야 편의점에서는 몇백 원 차이가 존나 커. 그러니까 부모님 제어. 아 근데 이게 연구실 들어가는 성능이랑 큰 상관이 없어. 아니 나 성능 봐. 시골. 아 진짜 여기 비스타치오 그 에센셜. 인스타? 나 인스타 안 올리는데? 나도 인스타 안 해. 이거 어떻게 먹어? 이거 뭐? 이걸 그려보면 꼬리, 그다음에 선이 하나 있고 N 1에 하나 있고 제로가 그리고 제로가
이제 80도기 때문에 이쪽으로 쭉 가고요. 여기 둘이 있는데 이제 분기점을 보시면 마이너스 2가 있습니다. 그것은 마이너스 3과 마이너스 루트 2 사이에 있기 때문에 이 정도 가지고 이 점에서 만나게 됩니다. 그리고 중심을 보면 정근선의 중심을 보면 마이너스 1이고 그 상태로 90도와 270도의 정근선이기 때문에 이 둘에서 만날 때 정근선을 건드리지 않는 선에서 쭉 뻗어나게 됩니다. 그리고 오른쪽에 있던 루트 2라는 폴에서 출발한 이제 공계점은 마이너스 1이라는 제로 들어가게 됩니다. 그래서 여기 0부터 이 루트 2까지는 언스테이블한 상태라는 것을 알 수 있습니다. 참고로 예를 들어서 이런 상태인데 만약에 분기점이 구해봤는데 뜬금없이 이런 쪽이 나온다. 이런 거 그냥 무시하셔도 돼요. 이거는 근계적 상에 없기 때문에 분기점이 그거는 가짜입니다. K보다 작을 때가 네. 0하고 루트 사이 있어요. 그렇죠. 이제 K가 애초에 루트 로커스가 K가 0에서 이제 무한대로 움직이는 건데 이제 0에서 이제 6까지 갔을 때는 언스테이블하다가 이제 6부터 무한대로 갔을 때는 이제 이렇게 쭉 뻗어가기 때문에 계속 이제 스테이블하다는 것을 알 수 있습니다. Right? This is the silicon gasket again. So the first one I put it like this one. Okay. So now I will put this one in this direction. So this inlet, this is outlet. This inlet, this is outlet. Co-flow. Okay. 그러니까 어디서 측정하는 게 있어? 이거 컴퓨터 This is the 만들어. 생일 축하도 축하합니다. 사랑하는 찬영이 생일 축하합니다. 빨리 카메라 준비 했어? 했어? 처음 부를 수 있을까? 했어? 어이구 머리 머리 폈네. 많이 좀 먹어. 생일 축하해. 여기 줘. 아니 너무 빨리 찍었어. 어떻게 찾는 따라라라 우와. 너무 맛있겠다. 왜 이렇게 예쁘게 생겼어? 예쁘다. 너무 오랜만에 먹는 생크림 밥도 계산? 됐어? 아 저기요 탄선 밖으로 새지 않게 조심해 주시고요. 딱 맞아. 지금 김치 해줘야지. 김치. 아 그치. 잠깐만 나. 여기다가 김치 없는 소리가 장난 아니라고? ASMR이야. 소리가 안 나네? 소리 안 나. 누가 어그로 끌래? 좀 시간 지나니까 나는데? 근데 원래 하는 그런 소리가 날 줄 알았는데. 냄새 너무 좋다. 걸려도 됩니까? 네. 아 뜨거.
2번 정류장. 지금 어디 가는 건가? 자네 내려게 세레나데를 준비했어. 그렇지. 저도 대망의 우리가 벌써 제일 무서운데. 달력이랑 달려가자 막 팔이 자 머리 쏘고. 좋아. 형이 갖고 있으면 중요하니까. 머리 맞아. 와우. 재밌겠다. 오늘은 뭐랑 먹을 거야? 어? 잠깐만 스파이더맨이 있었던 것 같은데 없나 보네. 블랙팬서랑 얘네가 다 있는데 스파이더맨이 없더니. 톨3랑 블랙팬서 보면 되지 오늘? 아 톨3 먼저 보자. 그걸 볼수 있나? 프레임팽 당연히 볼 수 있지. 130분인데? 보자. 재밌겠다.